มาหาเก็บหอยกันพี่น้อง ป๊าด หอยแหม เฮ้ย หาก่อน อันใดมันเป็นหวีหวี หอยมาหลายแท้ หลายขึ้นอย่างนี้ ป๊าดโธ่ ฮู้ เอาตะกร้า นี่ ตะกร้าเก็บเห็ดมาใส่หอย มาพายน้ำ พายน้ำ เดี๋ยวกัน ปัดโธ่ แม่เอ้ย บัดนี้ เอาหาหน่วยใหญ่ๆ มัน ว้าย น้ำเย็นแท้ ป๊าด เบิ่งหอย เบิ่งพุ่นน่ะ หอย หอยนะคะ หอย หอยใหญ่ นี่ หอยคัก หอยคัก หอยแน่ หลายหม่องนี้นี่ เออ ว้าว ว้าว เดี๋ยว โอ้ ปัดโธ่ ป๊าด อีพ่ออีแม่เอ้ย หอย อู้ เก็บสามรอบเต็มตะกร้า เออ นี่ น้ำบ่ลดเด้อมื้อนี้ เห็นบ่ พุ่นน่ะ เกาะกัน โอ้ โอ้ เบิ่ง โอ้ เบิ่งพุ่นน่ะ เบิ่งพี่น้อง หอย โอ้ คักแน่ เบิ่งเพีย อ้อ หอยคักหอยแน่ ป๊าดโธ่ โอ้ น้ำหัวบ่วะ รองเท้า หาแต่หน่วยใหญ่มันเนาะ มันจังแกะง่ายๆ นี่ เด้อ มีผู้ถ่าทุบ มีผู้ถ่าทุบหอยอยู่เทิงพุ่น โอ้ เบิ่งลมอัน น้ำพัดมาเนาะ พนักงานทุบหอย พนักงานทุบหอย ไป หอยหลายอีหลีพี่น้องเอ้ย มาเจอจุดมันน่ะ พายน้ำตื้นๆ ให้เพิ่นเบิ่งแนวนะ วุฒิบ่อยาก หอยข้างนั้นเลยนะ เออ มา หม่องนี้ คันพี่ไทยฮู้คือสิบ่เหลือดอกเนาะพี่น้อง หม่องนี้ เพิ่น มันหลายโพด อยู่ในมุมมืดแหม โอ้ย เบิ่ง พี่น้องเอ้ย ออนซ่อนเด้ เบิ่ง พุ่นน่ะ แสดงบ่เคย โอ้ย อันนี้คาก้อนหินเนาะ บ่เอาหัวมันดอก หนัก โอ้ย กล้องก็เวียงไปเวียงมาอยู่พี่น้องเอ้ย บ่มีผู้ถือกล้องให้ มือหนึ่งจับกล้อง มือหนึ่งเก็บหอย เอา โอ้ย น้ำเย็นขนาด เออ เย็นดีเย็นได้ เอาบ่นี่ โอ้ย เอา นั่งเบิ่งเอา โอ้ย ทุบแฮงเลยนะเว้ย แตกมันละมั้ง เสียงทุบหอย นี่ หอยนางรมนะคะ เดนมาร์ก ประเทศเดนมาร์กนี่ หอยนางรมเดนมาร์ก ป๊าด ลูกนี่พ่อแม่เอ้ย อันคือสิมีอยู่ดอก มาหาความฝันคืออิหยังเกาะ มุกนะแม่ หาไข่มุก เบิ่ง เบิ่ง มาเบิ่งนี่ นี่ โอ้ย นี่ กล้องอาจสิบ่เที่ยงตรงเด้อพี่น้อง แต่ก็มาเฮ็ดคลิปให้เบิ่งนี่ นี่ โอ้ย เบิ่ง หน่วยมันคืออันเกาะกันหลายเด้อ บ่เอาดอก หาหน่วยงามๆ ไป มีดก็บ่ได้เอามาอันนี่กิน โอ้ย เบิ่งนี่ มันเกาะกันเนาะ หน่วยจังสีพอดีพอดีนี่ มีตั้งห้าหกหน่วยพุ้นเนาะ เบิ่งนี่ บ่ต้องลงไปไกลดอก ลงหม่อง เก็บหม่องนี่ ป๊าด หน่วยนี่แหม พี่น้องเอ้ย โอ้ย กล้องก็เวียง กล้องตกน้ำคือสิคักเนาะพี่น้อง เฮ้ย เฮ้ย อู้ หอย อู้ โอ้โห นี่ เออ มึง อัน นี่ ป๊าด มึงดูพุ่น หอยเข่า เอา ตะกร้าที่สองแล้วพี่น้องนี่ เบิ่งนี่ มันหลายอีหลี สะออน สะออน เอาถังดำก็วางหั่นเด้ ใส่ถังน่ะ เบิ่ง อุ้ย มันหลาย หลาย ไม่รู้ว่าจะเก็บยังไง นี่ หอยบ่ได้ตายเด้อพี่น้อง หอยเป็นทั้งนั้น ตะกร้าวางบ่ได้ ลม บ่แม่นลมเนาะ เดี๋ยวน้ำพัดสาดไป ไอ้ยา พุ่น อู้ เบิ่งพุ้นน่ะ คันวางเป็นจั่งซี้แหละ มันลอยน้ำ ตะกร้าลอยน้ำ เบิ่ง น้ำมันขึ้นเด้ มื้อนี้มันสูงคัก เบิ่ง โอ้ย เสียบ หอยกับหินอยู่นำกัน พุ้น พุ้น หลายคักแท้ๆ พี่น้อง เดี๋ยวมาเบิ่งทางพี้ หาที่มันมาอยู่ผู้เดียวนี่ มันจั่ง จ้า เอาหวีๆ เลย มันจั่งแกะง่าย แกะง่าย ขายคล่อง เบิ่งดู อู้ย พุ้น เบิ่งเด้อพี่น้องเอ้ย หน่วยใหญ่คักใหญ่แน่ เนี่ย ก็กันหลับสาบนี่ลมมา โอ้ย อีหยังนี่ ป๊าด เบิ่งหน่วยหอย เบิ่งหอย เบิ่งพุ้น น้ำลงหอยหลายขนาดพี่น้อง เออ โอ้ย ตาย ลืมใส่ถุงมือ โอ้ย เนาะ เดนมาร์กมีแต่หอยใหญ่ๆ เอ้ย มึงติดกล้องเอเล่อยู่ ดู โอ้ มีอะไรเอ่ย มีหน่วยเน่ามันมาไว้ เบิ่ง เบิ่งดิ เออ บ่เอา มีหน่วยเน่านำ อาจจะหน่วยดีๆ มันจ้าพี่น้อง นี่ มือหนึ่งจับกล้อง เออ กล้องกับตะกร้าจับมือเดียวกัน อู้ เบิ่งนี่ หาเอาหน่วยใหญ่ๆ นี่ มันก็แกะง่ายเนาะ ผู้ทุบหอยอยู่เทิงพุ้น เก็บอยู่หลัง อุ้ย น้ำมันขึ้นเลยพี่น้อง น้ำมันขึ้นเนาะ น้ำลงน่ะจั่งซี้ หอยเป็นแพๆ อยู่นี่เลย อันนี้คือดงหอยเลย แต่ว่าน้ำขึ้นมันแนมบ่ค่อยเห็น อ้าย เบิ่งดูพุ้นน่ะ เกาะกัน หอยนางรมเดนมาร์กนะคะ มันหลายคักหลายแน่ โอ้ จั่งใด ก็นั่นแล้ว ก็สิเอาไปเทหั่นล่ะเว้ย นี่ เป็นหวีอยู่ โอ้ย อู้ สุดยอดเลยพี่น้องเอ้ย เกาะกันเป็นหวีๆ ดำๆ บ่แม่นหยังเด้อพี่น้อง หอย โดนลมพัดมา ก้อนหินเกาะ เบิ่ง ใหญ่ๆ เกาะกันเป็นกลุ่มเป็นหมู่ เบิ่ง อู้ แขนย่อนลงบ่ได้ มันเย็นโพด เขาเจ้าคือสิบ่ลงเรือดอกเนาะมื้อนี้ บิ่งพนักงานทุบหอย ทุบ เบิ่ง เก็บมากองไว้แล้วก็ทุบ เอาไปเทได้ละมั้ง ให้น้องคุณเทมา เดี๋ยวก่อน นี่เป็นหน่วยยังไงพี่น้องเอ้ย หอยเดนมาร์กเด้อ หอยเดนมาร์ก ทวน ไม่น่าเป็นคนลงไปเก็บ นี่มีพนักงานทุบ แรงงาน ชั่วคราว เออ ชั่วคราว ใส่กะต่าเก็บ มันยังบ่ไฟน้ำ เบิ่งนี่ หน่วยใหญ่คัก คิดฮอดพี่น้องเมืองไทยเด้ เอาคันรถมาใส่ เอาเครื่องบิน 10 ลำมาใส่กะบ่หมดเด้อพี่น้อง หอยทะเลนี่หลายคัก ดูไป ใส่แรงงานเข้ามา เบิ่งสองถังเป็นไงล่ะเนี่ย เออ เอา งามบ่ เป็นมิตรวีใหญ่ ๆ เออ งามคัก เฮ้ย พี่น้องเอ้ย เอาดันเข้าไป ยังใส่อีกตะกร้าสักตะกร้า อีกตะกร้าหนึ่งเนาะ เออ เออ เรียงๆ ก่อน กระถังนี่ต้องเต็มนะนี่ เตรียมอาวุธมาเรียบร้อยอยู่ท้ายรถนี่นะ หลายโพด ต้องไปเก็บอีกเด้อพี่น้อง น้ำแห้งแห้งขึ้นทะเลเบิ่งพุ่นน่ะ น้ำขึ้นแล้ว เออ น้ำขึ้นล่ะ เห็นบ่ น้ำลึกก็มื้อนี้หนาวก็หนาว น้ำขึ้น น้ำมัน เนี่ยต้องใส่หมวกแบบนี้ อากาศมันเย็นคัก ใส่แบบนี้เก็บหอยเนาะ เบิ่งสุดน่ะ ใส่สุดมนุษย์ต่างดาว นี่จ้าพี่น้อง ผลงานหอยนางรม เบิ่งนี่ หอยนางรมเดนมาร์กเด้อพี่น้อง เก็บทีต้องเก็บหลายๆ จังซี่นะ เนี่ย สิเอาไปแกะ คลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามด้วยนะคะ สวัสดีค่ะ